হাটহাজারী উপজেলার পূর্ব ধলই হাদুরকিল গেরামত খলিফায়ে গাউসুল আজম হযরত আমিনুল হক ফানি শাহ রহমতুল্লাহ আলাইহির 61তম বার্ষিক উরুস শরীফ 19 মার্চ সোমবার ধলই আমিন ভান্ডার দরবার শরীফত মহাসমারোহে অনুষ্ঠিত অইয়ে। এই দিবস উপলক্ষে দিনব্যাপী বিভিন্ন কর্মসূচির আয়োজন গরা অয়। তার মধ্যে আছিল খতমে কোরআন, মাজার শরীফত গিলাফ বিছানো, আলোচনা সভা ও সেমা মাহফিল এবং তাবরুক বিতরণ। পরে জাতির কল্যাণ কামনা গরি আখেরি মোনাজাত পরিচালনা গইজ্জে সাজ্জাদা দানশীল সৈয়দ মাওলানা মাহবুবুল বশর শাহ মাদ্দাজিল্লাহুল আলী। ফটিকছড়ি, রাউজান, টাউন, বেক জাগাত্তুন কি, চট্টগ্রামত্তুন সহ বিভিন্ন মানুষ এলাকাত্তুন এডে উরুসর মইধ্যে কি সম্পৃক্ত অয়। তাঁই উগ্গা বড় বুজুর্গ আছিল, গৌসুল আজম মাইজভান্ডারত্তুন ফয়েজপ্রাপ্ত। ইয়ার মানে অলির কারণ কি এলাকার প্রসার প্রসারিত গরিবল্লা নিজর অনেক অবদান আছিল। মানুষ মরি যাইলে সাধারণত উতুতন গরি রাখে। আঁই মরা ফোয়া, মানে তোর মরি গেইয়ে যে ফোয়া। আর উতুর মিক্কা ন রাখি ইদিত কাছারির সামনে আঁর মার বক্তব্যর কথা কইদ্দি। মাথা ফোয়া দইন মিক্কা দি, হল্লার ঠেং দোনোয়ান উতুর মিক্কা দি। আঁর মারে তো দাগে কাছে যাইতো ন দের। এই অবস্থাত মুখের না, কানত আর মুখর তিন্ন ফুট ইদু। এই 3 ফুট মধ্যে আঁই গোলামর জীবন আইজ 72 বছর বয়স চলে। অনুরূপভাবে ফানিত ফরি মারা গেইয়ে, যার কবর টবর পর্যন্ত গুঁড়ো অই গেইয়ে। ইতার মা আছে যে ফানি শাহর বড় আশেক, বড় দেওয়ানা। এই ফোয়াছা ফেলাই, এর মরা ফেলাই, এর আইয়েরে কান্দা শুরু গইজ্জে। কি গরিবি গর? আমি তো ফানি শাহ কেবলা আজমর অসংখ্য কেরামতের অধিকারী। Desk news, C plus TV.